안녕하세요, 세스파파입니다. 자, 오늘은 요즘 아이들이 엄청 좋아하죠. 키캡이라고 하는 이 키캡을 한번 만들어 볼 건데, 자, 영상 시청하시기 전에 구독과 좋아요 잊지 마시고, 그럼 오늘 키캡을 한번 만들어 보도록 하겠습니다. 자, 키캡은 자, 색종이 한 장으로 요 키캡 하나를 만들 수 있습니다. 자, 그럼 시작해 볼게요. 자, 먼저 사각형 반 접어주고, 반 접은 다음 잘라주고, 그 다음에 한 번 더 반을 잘라줍니다. 자, 그럼 이 4분의 1 사각형을 삼각형 양쪽으로 다 접어줍니다. 자, 그런 다음 가운데 꼭지점이 만나도록 이렇게 네 방향을 모두 가운데로 모아줍니다. 자, 그런 다음 여기 3분의 1 등분을 할 거거든요. 자, 그래서 잡고, 자, 여기 간격과 여기 간격이 같도록 눈대중으로 딱 완전 일치하지 않아도 되니까, 자, 이렇게 접어주고, 그 다음에 다시 위쪽으로 이렇게 덮어줍니다. 자, 그럼 펼쳐서, 자, 이번에는 반대 방향으로 똑같이 3분의 1을 이렇게 접는다 생각하고 접어주고 덮어주고. 자, 그러면 이렇게 가운데 사각형, 이제 양쪽으로 사각형 9등분이 되겠죠. 자, 그러면 이번에 이제 펼쳐서, 자, 펼쳐서 양쪽만 이렇게 풀로 붙여줍니다. 자, 여기만 풀로 붙여주고, 자, 그런 다음 다시 이 접은 라인을 한 번 더 접어서 라인을 좀 진하게 만들어줍니다. 이렇게. 자, 그런 다음 여기 가운데 사각형으로 이제 만들 거거든요. 그러면 자, 요렇게 한쪽을 잡고 이렇게 올리면서 여기는 이렇게 삼각형으로 접어주고, 자, 그러면 이런 모양이 되겠죠. 자, 반대편도 접으면서 여기에 그런 다음 밑으로 한번 꼭 여기 눌러주고, 자, 이 부분은 다시 풀로 붙여서 이렇게 붙여줍니다. 반대편도 똑같이 만들어 볼게요. 자, 잡고 접어주고, 접어주고, 자, 그런 다음 한번 밑으로 꾹꾹 눌러준 다음에 다시 꺼내서 끝에는 풀로 이렇게 해서 붙여줍니다. 자, 그러면 키캡의 베이스 부분은 이렇게 만들어졌습니다. 상자가 이렇게 만들어졌죠.
자, 그럼 키캡이 되는 그 누르는 부분을 또 만들어 볼게요. 자, 4분의 1 사각형 똑같이 삼각형 반 접어줍니다. 자, 펼쳐서 이번에는 자, 가운데 라인에 맞춰서 접는데 손톱 한 마디만큼 정도만 남기고 이렇게 접어줍니다. 자, 그런 다음 이 남은 부분은 가위로 잘라줄게요. 가위로 펼쳐서 자, 똑같습니다. 그 베이스 만드는 방법은 같습니다. 자, 가운데로 이렇게 삼각형 모아 주시고 삼각형을 모으고 자, 그런 다음 3등분을 한다고 생각하고 자, 이렇게 접고 접어주고 자, 펼쳐서 반대편으로도 한 번 더 3등분 이 3등분 만드는 건 하다 보면 요령이 생깁니다. 자, 그 다음에 펼쳐서 양쪽 끝단에 글로 이렇게 붙여준 다음 한 번 더 라인을 자, 접어주고 접어주고 그 다음에 접어주고 접어주고 자, 그런 다음 여기 부분을 잡고 자, 이렇게 접어주고 반대편도 똑같이 접어서 안쪽으로 한번 접고 끝단에 불로 붙여주고 자, 마지막입니다. 한번 안쪽으로 접어주고 풀로 붙여주게 되면 키캡의 베이스와 키캡 누르는 부분은 이렇게 만들어졌습니다. 그럼 이제 가운데에 스프링이 필요하겠죠. 자, 스프링은 이 남은 사각형, 즉 긴 사각형 가운데로 접어주고 풀로 붙여줍니다. 풀로 붙여주고 한 번 더 접어서 마찬가지로 또 풀로 가운데로 붙여줍니다. 자, 마지막 한 번 더 반으로 접은 다음 가운데를 풀로 자, 그러면 이렇게 긴 사각형이 만들어지겠죠. 자, 이거를 이제 스프링을 만들 건데 자,
이런 식으로 지그재그로 이렇게 접어줍니다. 접을 때는 스프링의 탄성이 살아 있도록 너무 꾹꾹 안 누르셔도 됩니다. 그냥 이렇게 지그재그로 계속 지그재그. 자, 이렇게 스프링을 만들어 줍니다. 근데 이게 스프링이 자, 이렇게 다 접게 되면 튀어나오겠죠. 그래서 적당히 잘라 줄 건데, 저는 여기 하나 둘 셋 넷 다섯 개를 이렇게, 보통 이 정도로 하면 거의 맞거든요. 자, 이렇게 스프링을 만들어 줍니다. 자, 스프링은 끝단에 제가 양면 테이프로 붙일게요. 양면 테이프를 양 끝단에 이렇게 붙인 다음 먼저 베이스 부분을 이렇게 붙여줍니다. 베이스 부분 자 이렇게 붙여준 다음 이제 베이스 부분을 이제 붙이네요. 자 이렇게 베이스 부분과 같이 이렇게 접어서 이렇게 눌러주게 되면 자 키캡이 한 개 키캡이 이렇게 완성이 되었습니다. 자, 색종이 한 장으로 간단하게 이렇게 키캡을 하나 만들었습니다. 자, 이거는 그냥 조금 계속 누르다 보면 이제 이런 식으로 이제 키캡 모양이 만들어집니다. 아니면 조금 무거운 걸로 이렇게 눌러 주셔도 되고요. 자, 이렇게 만든 이제 키캡을 이제 여러 개를 만들어서 이렇게 붙여도 되고, 그런다 아니면 자 이런 모양으로 이거는 아이들과 함께 이제 아이들이 원하는 모양으로 만들면 되겠죠. 자, 그럼 오늘 색종이 한 장으로 키캡 만들기를 해봤는데, 자 영상이 마음에 드셨다면 구독과 좋아요 한 번 더 잊지 마시고, 궁금한 사항이나 이제 요청 사항이 있으면 언제든지 댓글을 달아주세요. 자, 그럼 오늘 키캡 만들기는 여기까지. 안녕.